스페인 마드리드에서 출발해 파리로 향하던 이베리아 항공. 여객기가 이륙 직후 조류와 충돌해 기체가 심하게 파손되며 긴급 해항했습니다. 문제의 항공기는 최신 기종인 에어버스 A321XLR, 가격은 약 1,700억 원에 달합니다. 충돌은 이륙 후 약 2000m 상공에서 발생했으며 기술에 있던 부분이 절반 가까이 부서졌고 조류가 엔진에도 빨려 들어간 정황이 포착됐습니다. 다행히 탑승객과 승무원은 모두 무사했습니다. 조류 충돌은 전 세계 항공업계에서 대표적인 안전 위험 요소로 대부분 이착륙 시 발생합니다. 한국에서도 최근 6년간 발생 건수가 2배 가까이 증가하며 심각한 문제로 떠오르고 있습니다.